반갑습니다. 바로 이 강으로 진행하도록 하겠습니다. 여러분, 저번 강의는 좀 쉬웠죠? 제가 PNG 파일을 만들어서 드렸으니까 여러분은 뭐죠? 복사 붙이기만 하니까 이렇게 여러분 아궁이 안에 있는 장작불이 막 이렇게 만들어졌죠. 그리고 여러분 저장만 해서 사용했을 겁니다. 근데 오늘은 조금 응용해서 여러분 이 아궁이 만드는 거 있죠. 이걸 만드는 것을 좀 진행해 보도록 하겠습니다. 조금 헷갈릴 수 있습니다. 제가 강의할 때 여러분 천천히 따라서 잘 오시면은 잘할 수 있을 겁니다. 제가 이를 닫고요. 오늘 자료도 똑같이 여러분 저 강의에 블로그에 들어오면 애니메이션 강의라는 카테고리 들어오면은 여러분 첨부 파일이 있습니다. 이걸 저장해서 압축을 푸시면은 여러분 이렇게 벽돌벽이라는 자료가 이렇게 4개가 만들어질 겁니다. 이걸로 제가 사용해 보도록 하겠습니다. 오늘 버전은 제가 CC 버전과 CS5 버전을 같이 사용해 볼게요. 자, 먼저 제가 불러오도록 하겠습니다. 자, 먼저는 이거 불러볼까요? 불러왔습니다. 자르기 누르고 왼쪽에 자르기, 폭은 700, 높이는 1000 이렇게 할게요. 그리고 해상도는 72. 그리고 제가 영역을 이렇게 잡겠습니다. 영역을 지정하고 엔터를 치면 이렇게 잘라지죠? 왼쪽에 도구 중에서 손도구를 더블 클릭하면은 여러분 화면을 꽉 차게 화면을 맞게 이렇게 제가 정렬이 되죠. 자, 이렇게 만들어 놓고 오른쪽에 레이어를 보시면 여러분 레이어가 잠겨 있다 그렇습니다. 원본을 가져오면 항상 잠겨 있죠. 그럴 때 여러분 여기 있는 잠겨 있는 레이어를 일반 레이어로 만들 때 레이어를 풀 때는 Alt를 누르고 이 자물쇠를 더블 클릭하면 이렇게 풀립니다. Alt를 누르고 더블 클릭. 자, 그러신 다음에 여러분 왼쪽에 도구 중에서 사각형 도구 클릭하고 패드 값은 0으로 옵니다. 그리고 영역을 제가 잡습니다. 왜요? 이 아궁이 안에 불이 어느 정도 크기로 들어올지를 결정하고 영역을 잡습니다. 이렇게 영역 잡고 딜리트를 누르면 이렇게 여러분 지워집니다. 지워지는 이 영역을 여러분 여기 여러분 이게 바둑판처럼 보이죠? 이것을 여러분 투명 이미지라고 말을 하고 이렇게 저장을 하면 이걸 PNG 파일로 만들어진 겁니다. 그래서 저번에는 제가 이렇게 만들어서 여러분한테 드린 겁니다. 자, 이렇게 지웠으면 영역이 지금 돼 있죠. 이 상태에서 여러분 레이어를 추가합니다. 레이어를 추가하고 편집 가서 편집으로 가서 우리 회구로 옵니다. 회구를 클릭한 다음에 여러분 폭은 두께는 30으로 갈게요. 그리고 색상을 선택한 다음에 여러분 이 배경에서 조금 어두운 색 쪽을 뽑아낼게요. 조금 더 어두운 색 이쪽 정도 될까요? 됐네요. 어두운 색을 뽑아서 확인을 누르고 위치는 여러분 안쪽, 중앙, 바깥쪽이 있습니다. 영역 바깥쪽으로 제가 테두리를 만들게요. 바깥쪽 선택하고 확인을 누르면 이렇게 들어옵니다. 보셨나요? 자, 이 상태에서 여러분 바로 레이어 스타일. 자, 레이어에서 FX를 누르면은 여러분 그림자를 들어옵니다. 그림자에서는 기본값으로 가겠습니다. 여기를 제가 120 그리고 10을 주고 여기는 5를 주고 여기도 10을 주겠습니다. 그리고 여러분 여기서 경사와 엠보스를 주면은 조금 더 입체감이 생기죠. 여기서 경사 엠보스를 클릭하고 여러분 여기서 보면은 이 기법이라고 보이죠. 여기서 오른쪽 여기를 클릭하면은 여러분 매끄럽게를 클릭하면 거칠게 깎기가 나옵니다. 거칠게 깎기를 클릭하면 좀 더 여기 각이 지게 됩니다. 조금 더 날카롭게 각이 지거든요. 이거 깊이를 조금 더 올리면은 여기가 조금 더 거칠게 깎아집니다. 여기가. 자, 그리고 여러분 크기를 조금 올리면은 조금 올린 거 봤나요? 여러분 이거 보셨죠? 이렇게 움직이면은 여기 액자가 테두리가 만들어지는 게 여러분 조금 더 다르게 보이죠? 자, 그래서 여기는 제가 크기는 제가 10 정도 가고 깊이는 제가 150 정도만 가겠습니다. 여기가 이제 아궁이라고 이렇게 만듭니다.
이게 만들고, 자, 그리고 확인을 누릅니다. 확인을 누르고 바로 한 번 더 레이어를 추가합니다. 레이어를 추가해서 이 안쪽이 장작불이 나오는 이 안쪽을 검정색으로 만들 겁니다. 검정색. 자, 그래서 다시 똑같이 편집 가서 제가 여기서 획으로 가서 이번엔 색상을 저는 검정색으로 갈게요. 왜요? 여기가 불이 나오는 장작불이 나오는 안쪽은 검정색이 돼야지 약간 합성티가 안 납니다, 이게. 자, 그래서 확인을 누르고 검정색 주고, 여러분 여기는 여기 안쪽으로, 영역 안쪽으로 가서 안쪽에가 테두리가 만들어지도록 하겠습니다. 그래서 안쪽을 제가 선택할게요. 안쪽 선택하고 확인을 누르면 여러분 여기서 이렇게 안쪽에 아궁이가 어둡게 이렇게 나타납니다. 보셨죠? 자, 그래 놓고 이렇게 하면 될 것 같습니다. 자, 그래 놓고 여러분 여기 영역 취소를 컨트롤 D라고 부릅니다. 컨트롤 D. 그럼 영역 취소가 됐습니다. 영역 취소하시고, 여러분 여기 아까 테두리 만들었던, 겉에 테두리 만들었던 거 있었죠? 이 부분을 약간 제가 질감을 조금만 줘 볼게요. 그러면 아래 밑에 이게 테두리 레이어 여기를 클릭하고, 저는 레이어 1번이네요. 여기 클릭해서 자, 필터 누르고, 자, 텍스처 들어가서 텍스처화를 들어가면은 약간 여러분 여기가 여러분 여기가 약간 입체감이 이렇게 조금, 아니 질감이 좀 만들어질 거예요. 여러분 여기 들어와서 질감 만들 때는 여기서 만드실 때는 캔버스가 있고, 여러분 사암도 괜찮은 것 같아요. 사암으로 가보겠습니다. 사암 누르고 기본값은 저는 105를 씁니다. 이렇게 해놓고 확인을 누르면 여러분 여기가 보였나요? 그럴싸하죠. 이렇게. 그래서 약간 질감을 주고 이렇게 만들었습니다. 이렇게 만들었네요. 자, 그리고 여러분 여기서는 전체 레이어를 하나로 묶어야죠. 그렇죠? 전체 레이어 하나 묶습니다. 그래서 Shift 누르고 맨 밑에 레이어를 클릭하고 컨트롤 E를 누르면은 레이어가 하나로 이렇게 묶였습니다. 컨트롤 E. 컨트롤 G는 그룹 묶는 거고, 컨트롤 E는 머지죠. 머지. 그래서 병합을 한다는 뜻이죠. 이렇게 만들어 놓고 오른쪽으로 조금 빼놓을게요. 그래 놓고 아까 여러분 장작불 레이어를 장작불을 불러오도록 하겠습니다. 이거 두 번째 거 불러와 볼까요? 이렇게 불러오고, 이렇게 불러온 다음에 제가 전체를 어떻게 해요? 전체를 제가 그룹으로 묶는다 그랬죠. 컨트롤 G를 누릅니다. 묶겠네요. 묶은 다음에 자, 여러분 아까 여기 우리가 만들었던 오른쪽에 여기 벽돌 레이어 있었죠. 이걸 컨트롤 A, 컨트롤 C. 여러분 복사하실 때 여러분 여기서 오른쪽 이 레이어를 클릭하고 하셔야 돼요. 클릭하고 컨트롤 A, 컨트롤 C를 누르고, 자, 다시 왼쪽 레이어 여기 장작불 레이어를 클릭하고 컨트롤 V를 하면 됩니다. 그러면 이렇게 들어왔죠. 그랬으면 들어온 거 확인하고 이제 이건 닫아도 되겠네요. 닫고 아니요 하겠습니다. 자, 그러면 여러분 우리가 만든 png 파일이 이렇게 들어왔습니다. 자, 그리고 제가 여러분 여기서 여기 아래쪽 그룹 레이어를 클릭하고 컨트롤 T를 누르고, 여러분 이동 도구에서 컨트롤 T를 누르고 조금 아래쪽에 제가 장작불을 조금 움직여 보도록 하겠습니다. 자, 이렇게 움직였네요. 움직이고 엔터 친 다음에 제가 창 누르고 애니메이션을 클릭하고 플레이를 시키면 여러분 이렇게 만들어졌습니다. 어때요? 멋있죠? 여러분 이렇게 만들어 쓰는 게 여러분 실력이죠. 1강에서는 제가 어땠습니까? 여러분한테 다 만들어 드렸죠. 근데 여러분 2강에서는 직접 이렇게 만드는 거 어렵지 않습니다. 쭉 따라오시면. 제가 이건 자 멈추고, 자, 이건 닫겠습니다. 닫고 제가 CC 버전에서 빠르게 한 번만 진행해 보도록 하겠습니다. 다시 CC 버전 들어올게요. CC 버전이나 CSO 버전에서 그 방법은 같은데 혹시 또 이 버전 가지고 있는 분들 똑같습니다. 제가 똑같이 불러오도록 하겠습니다. 두 번째 사진 불러와 볼까요? 자, 이 사진이 들어왔네요. 자, 이 사진 다시 한번 볼까요? 이 사진, 두 번째 그냥 이거 불러오죠. 자, 불러왔습니다. 자, 자르기 누르고요. 위에서 700에 1000으로 자릅니다.
그렇죠? 해상도 72 엔터. 엔터 치고 제가 손도구 더블 클릭하고 됐네요. 자, 이 상태에서 여러분 오른쪽에 레이어가 잠겨 있다. 이럴 때는 어떻게 해요? Alt를 누르고 이 자물쇠를 더블 클릭하면 레이어가 풀린다 그랬죠. 네, 풀렸습니다. 자, 이 상태에서 여러분, 자, 왼쪽에 도구 중에서 두 번째 도구 꾹 누르면 사각형 선택 도구죠. 자, 그리고 영역을 잡습니다. 이렇게 영역 잡았네요. 잡고, 그리고 제가 딜리트 누른다 그랬죠. 여러분 똑같지 않습니까? 예, 그렇습니다. 자, 그리고 레이어를 제가 추가하고, 자, 편집 가서 어디로 가요? 획으로 갑니다. 획으로 가서 두께 제가 30을 갖습니다. 30 가고 색상을 클릭한 다음에 여기서 조금 제가 어두운 색상을 뽑아낸다 그랬죠. 어두운 색상 뽑아내서 자, 그리고 확인을 누르고 여기는 바깥쪽, 그리고 확인 누르면 똑같이 이렇게 만들어집니다. 보셨나요? 만들어졌죠. 그런 다음에 여러분 똑같이 FX 가서 자, 제가 그림자로 갑니다. 그림자에서 기본 색깔은 제가 여기서 120도 주고 15, 10 돼 있네요. 그리고 여러분 아까 제가 경사와 엠보스 들어왔죠. 클릭했습니다. 그리고 여기서는 기법은 거칠게 깎기. 그렇죠? 여기서는 깊이는 제가 아까 150 주자 그랬습니다. 그리고 여기는 크기는 10을 주면은 어떻게 해요? 아까하고 똑같이 만들어졌죠. 보셨나요? 이렇게 됐습니다. 그리고 확인을 누르고 똑같이 레이어를 하나 추가시키고 다시 편집 누르고 또 획으로 갑니다. 획으로 간 다음에 예, 색상만 검정색으로 간다 그랬죠. 그리고 여러분 여기서는 안쪽을 선택한다. 안쪽으로 만들어져라. 그래 놓고 확인을 누르면 이렇게 만들어졌네요. 그렇죠? 이렇게 만들어져서 컨트롤 D 영역을 취소하고 그리고 아까 레이어, 아까 테두리 레이어를 클릭하고 어떻게 해요? 자, 우리 자, 필터 누르고 필터 갤러리 가야 되겠죠. 필터 갤러리 가면은 여러분 여기서 여러분 여기 들어오는 효과 중에 텍스처 들어왔네요. 텍스처화 오른쪽에 들어와서 여러분 3 똑같죠. 클릭해서 100 여기는 5 갈게요. 이렇게 누르고 확인 누르면 됩니다. 그러면 여러분 이렇게 질감이 만들어졌죠. 그리고 전체를 제가 똑같이 묶는다 그랬죠. 컨트롤 E 누르고 됐습니다. 그래 놓고 여러분 어떻게 해요? 아까 같이 똑같이 여러분 이거 또 이렇게 장작불을 불러왔습니다. 그리고 전체 레이어를 묶습니다. 컨트롤 G로 묶고 그리고 여기 만들어 놓은 이게 벽돌 레이어를 컨트롤 A, 컨트롤 C 복사를 해서 이쪽에 여러분 장작불 레이어를 클릭하고 컨트롤 V 하면은 이렇게 들어온다 그랬죠. 들어온 거 확인하고 오른쪽 여기를 닫습니다. 닫고 여러분 여기 장작불을 좀 조절해야 되니까 그룹 레이어를 클릭하고 컨트롤 T를 누르고 조금 이렇게 내려오면 될 것 같네요. 예, 그리고 너무 또 여러분 크기를 줄이려면 이렇게 줄여도 되겠죠. 이렇게 줄여서 이렇게 놓으면 되겠습니다. 조금만 키울까요? 그래 놓고 엔터. 그래 놓고 조금만 내리도록 하겠습니다. 됐네요. 그리고 창 누르고 예, 여기 타임라인 클릭해서 플레이를 시키면 어떻게 해요? 예, 똑같이 만들어졌죠. 예, 여러분, 자, 오늘 강의 조금 헷갈릴 수 있지만은 제 강의를 반복해서 천천히 따라 하시면은 이렇게 카드를 멋지게 만들 수 있습니다. 그리고 여기다 글 하나 쓰시고 이렇게 올겨울에 따뜻한 카드 이렇게 보내보시기 바랍니다. 오늘 수고하셨습니다. 감사합니다.